거 있거든? 그걸 사가지고 그런 게 나을 것 같은데? 이럴 땐 어떻게 해야 돼? 형이 어떻게 해야 되냐고? 난 이런 거 어색해서 못하겠어. 아주 사진만 찍으려고. 야, 사진 찍어라. 이거 진짜 기가 막힌다. 사진 찍어라. 아, 내가 못 찍는데. 내 잠깐만, 아니, 구멍이 이만큼 났어. 구멍이 이만큼 났어. 그래? 이게 왜 빠져 이게? 아, 네. 테이프 있나? 아, 테이프. 아, 야. 테이프? 기다려. 아, 저런 테이프. 아, 가져와. 아니, 일단 뒤집어 입어. 자, 아유, 좀 넣어봐, 이거 좀 넣어봐. 야, 씨. 이 뭐냐? 넣어봐, 넣어봐. 야, 야, 기다려. 어떻게 넣어 이거? 아니, 빼지 마봐, 빼지 마봐. 아, 이거 뭐야, 이거? 왜 찌했어, 혼자? 어디 갔지? Gotta dream about it, gotta find a way to do